সিলেটর কাজিরবাজার সেলফি ব্রিজো টিকটক ভিডিও বানানির সময় সুরমা গাঙ্গো পড়িয়া নাই অইছিল এক ফুয়া। আইজ 3 দিন ধরিয়া এবো ই ফুয়ারে তুকানি অর। এর মাঝে কাজিরবাজার ব্রিজ থাকি একটু দূরই দক্ষিণ সুরমার খানিশাইল এলাকাত গাঙ্গো বাইয়া উঠছে এক ফুড়ির লাশ। 2 দিন আগে ই ঘরর বউ নাই আছলা। সোমবার মাদান 1:30টার সময় রুমানা বেগম নামর ই ঘরর বউর লাশ সুরমা গাঙ্গো তুকাইয়া পাইছইন ফায়ার সার্ভিসর মাইনষে। তাইন সিলেট টাউনর মীরের ময়দান এলাকার আব্দুল হামিদর বউ। দক্ষিণ সুরমা থানার ওসি কামরুল হাসান তালুকদারে কইছইন, শুক্রবার মাদান থাকি নাই আছলা রুমানা বেগম। তাইন নাই অওয়ায় তান জামাই আব্দুল হামিদে কোতোয়ালি থানাত জিডি করছইন। আইজ সোমবার মাদান 1:30টার সময় খানিশাইল এলাকাত সুরমা গাঙ্গো লাশ বাওয়াইল দেখিয়া মাইনষে পুলিশরে খবর দিছইন। বাদে ফায়ার সার্ভিসর মাইনষে লাশ ইকটা তুলিয়া আনিয়া পুলিশরে সমঝাইয়া দিছইন। পোস্টমর্টমর লাগি পুলিশে লাশ ইকটা উসমানী মেডিকেল ফাটাইছইন। ইবায়দি শনিবার কাজিরবাজার ব্রিজো টিকটক ভিডিও বানানির সময় সুরমা গাঙ্গো পড়িয়া নাই অইছিল এক ফুয়া। আইজ সোমবার পর্যন্ত বিছরাইয়া ফায়ার সার্ভিসে তারে পাইছে না। তো সেই হিসেবে আমরা আজকে সকালেও একবার ভোরবেলা টহল দিয়েছি, যেহেতু দেখা পাই নাই। তো এখন আমরা আধা ঘন্টা আগে একটা সংবাদ পাই যে একটা লাশ ভাসছে, কিন্তু আমরা এই লাশ উদ্ধার করার পর আমরা দেখি যে আমাদেরকে গতকালকে তথ্য দিয়েছিল যে ছেলে পড়ছে, গত পরশু। কিন্তু আজকে যেটা বডি উদ্ধার করা হয়েছে সেটা একজন মহিলা, বয়স তার হয়তো আনুমানিক 30 বছর হবে। পিতা আলী হোসেন, তার নাম হালিমা।